네, 이번엔 자이언트 정비입니다. 댄싱을 치거나 힘이 가했을 때 삐그덕삐그덕 소리가 나서 입고됐습니다. 소음이 많이 발생되는 이유 중에 하나가 되게 많아요. 삐걱 소리는 헤드셋 문제일 수도 있고, 페달 문제일 수도 있고, 크랭크 문제일 수도 있고, 풀리 문제일 수도 있고요. 전체적으로 한번 살펴보겠습니다. 안녕하세요, 잔타나라입니다. 송방입니다. 송방. 자, 오늘도 이렇게 아침이 밝았습니다. 오늘은 어제 증상만 파악하고 작업을 하지 못했던 자이언트 소음 문제를 먼저 해결을 해보겠습니다. 자, 그럼 오늘도 파이팅! 간단히 먼지 제거부터 하겠습니다. 안돼? 빨리 기다려. 하리야, 기다려. 빨리 기다리고 있어. 자, 환기부터 시키고요. 자, 이렇게 청소를 마치고 돌아왔습니다. 훨씬 깨끗해졌죠. 자, 메뉴판 켜고, 저희 샵은 카페를 같이 하고 있어요. 물론 바리스타 자격증 가지고 있습니다. 간단하게 모닝 커피를 한잔 하고 들어갈게요. 손이 안 돼. 자, 그러면 자이언트 소음 문제에 대해서 하나하나 살펴보도록 하겠습니다. 앞서 말한 듯이 소음 나는 거에 대해서는 굉장히 원인이 많아요. 헤드셋일 수도 있고, 크랭크일 수도 있고, 비비일 수도 있고, 페달일 수도 있고, 뒤에 이제 구동 계열 쪽에 문제일 수도 있습니다. 자, 그러면 첫 번째, 타본 결과 페달을 굴리지 않았는데도 소리가 났어요. 그럴 경우는 제일 먼저 의심해야 될 부분이 헤드셋이라고 보여집니다. 저처럼 이렇게 매달고 작업하시는 분들은 조심해야 돼요. 헤드셋 할 때 갑자기 훅 떨어질 수 있습니다. 일단 기본적으로 윤활이 거의 없는 것 같아요. 말라버린 것 같은데 한번 디테일하게 살펴보겠습니다. 네, 역시 이제 베어링 하단부에도 윤활이, 헤드셋 하단부에도 윤활이 거의 없어요. 그리고 헤드셋 베어링 자체에도 윤활이 거의 남아있지 않습니다. 하단부를 볼까요? 상당히 멜 때 뻑뻑함이 느껴질 만큼 윤활제가 없네요. 녹도 약간 썩어 있고요.
간단하게 이물질을 제거한 뒤에 이렇게 이물질이 많이 나옵니다. 셋 안에는 그렇게 막 더럽진 않아요. 윤활 작업을 시작해 봅시다. 골고루 펴 바르고요. 하단부에도 골고루 펴 바릅니다. 바를 때 이렇게 옆으로 묻어 나온 거 신경 쓰지 않으셔도 됩니다. 나중에 이제 작업이 끝난 뒤에 한 번씩 다 닦아낼 거기 때문에 우선 이렇게 꼼꼼히 윤활 작업을 진행해 줍니다. 그리고 베어링에도 묻혀줍니다. 한쪽에도. 자전거도 역시 소모품이고 그 다음에 이런 부속품도 소모품이기 때문에 주기적으로 1년에 한 번 정도는 이제 교체해주면 좋아요. 자, 이제 헤드셋 상단 베어링에도 그리싱 작업을 시작합니다. 자, 이렇게 그리스 작업은 마쳤고요. 다시 포크를 꽂아 넣습니다. 살짝 발라줍니다. 자, 이제 자전거를 내려서 유격을 한번 잡고 스템 쪽을 한번 마무리해 보겠습니다. 해당 토크가 적혀 있어요. 5.5N, 맥스 5.5N으로 쪼아야 된다. 이렇게 나와 있습니다. 알루미늄 같은 경우는 그나마 덜한데 카본 같은 경우 이 맥스를 넘어서게 되면은 포크 부분이 이제 크랙이 갈 수가 있어요. 그래서 항상 유의해 주셔서 작업을 하셔야 됩니다. 자, 1차적으로 소음 문제 해결을 하기 위한 헤드셋 점검이 끝났습니다. 한번 테스트를 진행하고 오겠습니다. 네, 방금 점검을 하고 왔습니다. 역시 헤드셋 쪽에 소음이 맞았던 것 같아요. 이제 더 이상 소음 문제는 발생하지 않고요. 체인 쪽에 이제 삐그덕거리는 소리가 약간 나서 체인 윤활로 마무리하고 자이언트 헤드셋
네, 이렇게 점검을 마치겠습니다. 아리야.